較suku，啊，你講就先來講，哎呀，你也熟了，哎那，哎呀，你看變樣形咧，suku變樣形啊，變樣形，又變樣形。𠊎細个時節，恁樣拈，拈个叫叫拈，拈个嗰種，佢較軟啊，軟軟綿東西，佢恁軟東西啊，盡軟。咬落本來軟軟結結啊。炒吊菜，吊菜，落芹菜蔥，落啲冬菜，有个香，有个香，但係恁軟啊。這係安到白suku，對啊。甜味呢，軟軟啊，軟軟結結个呢。𠊎細个啊，𠊎本來軟啊，還無綿啊，毋好講軟个綿，小个本還難綿啊，恁軟啊，但係食哦。你係食食過晒你有知，毋食食過晒就毋知。哎喲，恁強个suku啊！恁軟恁香啊！溫軟啊。條件啊，命，恁樣子，恁軟。真正軟啊，命娘。條件係用飯一下，一般聽來，係飯一樣啊哈。係，飯本一下吞下，也真正个軟啊，條件，軟軟了，像我呢，食白suku。